ดอันนั้นคือจั่งกล้าเลื่อนคำด่าคำเตือน เที่ยวไปหาวันนี้แต่อีใบตองนั้น ทำให้ฉันใจหายความสูญหลายจนตัวสั่น หวาดความดันตั้ง 500 เพราะอยากปล่อยให้หาลง ในยามนี้ บักอันนั้น มานี่กันนะ แม่เคยบอกเคยสั่งหลายเทื่อแล้วแม่นบ่ ว่าบ่ให้ไปยุ่งไปยังอีใบตอง มันเป็นลูกคนขี้ทุกข์ขี้ยาก อันนั้นเห็นบ่ อีเข็มทองแม่ของมันน่ะ ตั้งแต่กี้ก็เอาผัว พอเอาผัวแล้ว ก็เอาพ่อเอาแม่ไปอยู่กับลูกเขย ลูกเขยก็ลูกเขยคนเล่นคนกิน เล่นจนเบิดไฮ่เบิดนา ถ้าเกิดอันนั้นไปเอากับอีใบตองมานะ มันสิขนโคตรมึงนะแม่เข้าใจบ่ ครับแม่ ห้ามไม่เกี่ยวเด้อ เฮานี่เฮือนบ่มีเป็นตาหน่าย ไป ไป คนความอายยามก้มหน้านี่ฮ้อนไปเพิ่งเย็น มีไกลๆไปเล่นเป็นกายบ่ขึ้นหา กายจากหน้าดินดำกะแม่นน้องแซงแล้ว แนวทางเดินเดินมาไกลแดดแก่แวะเข้าบ้านเล็กจาตานใส่แม่พร มีเรื่องฮ้อนจังรีบด่วนมาหา ไผว่าจาเรื่องที่มาวันนี้ สบายดีค่ะคุณยาย มื้อนี้ลูกเต้าก็อยู่นำอยู่ตัว เอากล่องไว้ล่ะพระบุญยายพอง แม่นหมู่เจ้าพากันมาหยังเฮือนข่อย ฮะ คือว่าจั่งซี้ดอกพ่อแม่เอ้ย เว้าบ่อายฟังไว้ขออาศัยนำแหน่ พอได้มีบ่อนโสดมีเฮือนแล้วจั่งสิหนี ลูกเขยไล่หนีมา ว่าสิมาขออาศัยสวนบักม่วงเจ้าอยู่จักว่างจักคราวซะเด้อ กูหากว่าแล้ว กูว่าแล้ว อันถ้ากูซื้อเลขคือบ่ถืกจักเทื่อ พระบุญยายพอง สิพากันเป็นตายใส่ก็ไปแล้วเด้อ เขาเป็นผู้เจ้าอยู่หรอก ไป รถลัดเลี้ยว คราวเดียวก็ฮอดง่าย แม่นไผนั่งใส่ร้ายคนงานบ่สิแวะถาม แม่นหยังอีก อุ้ย หน้าพันพันก็ดูหนีบ่ได้ย่างนำหา ฟังเสียงจ่าดังคนใจฮ้าย ดูสีหน้าคือผมมาจะเดียนที นั่งหีลาหน้าตีเบิ่งหน้าบุญตึงคือตรงอึงบ่สุก เลยบ่มีแนวจ่าลัดได้เลยซุมนี้ ว่าจะเว้ากับเราดอกนะ เพราะว่าเราเป็นคนขี้ถี่หีเหม็นคือสิตาย ว่า บ่มาใครมีพี่น้องดอก มีแต่พวกข่อยแล้วบ่จำเป็นก็บ่ได้มาหากันดอก โอ้ ข่อยได้ยินเบิดแล้ว จะมาขออยู่นำเล่าจ้างแล้วก็บ่อยู่ ไปตัดอ้อยให้แน่สิจ้าง จ้างไปตัดอ้อย จ้าง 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 ว่าไหนล่ะ ถือว่าเป็นบุญคำย่ำตกต่ำมีคนหา มีสองขาสองมือเสียดน้ำทำใดไปหลุดพ่อ ไปอยู่ดอก เขาได้มีของอยู่ของเศร้า ดาพร ไม่หยัง ยืมรถไปส่งคนงานเนี่ย เฮ้ย ไปได้ขั้นได้ก็ฟ้าวขับขนพากันหนีไปไกลๆโลด พี่น้องกันดอก นั่น ครับพ่อลุง ไปส่งคนงานให้เด้อ ได้ครับพ่อลุงอ้วน ไปตา ขนของขึ้นรถ ไปละ ขนของขึ้นรถ 10 ล้อ ไปอยู่สวนอ้อยเฮา ตาดรถขา ไปจานกีซ่า